โดนๆ สิได้เบิ่งมันเป็นสีทองพี่น้อง แต่ก็ครึ้มฟ้าครึ้มฝนอยู่คือเก่านั่นแหละ มันเกี่ยวกับแสงกับสีกับอากาศ องค์ประกอบหลายอย่างครับ ตัวมันสิเป็นสีทองแบบนี้ ตะเว็นฝั่งพุ้นมันก็น่าสิเป็นสีทอง แต่เมฆมันหลาย นี่ครับ มันก็เลยเป็นออกมาบรรยากาศแบบนี้ครับ เบิ่งสวยจักหน่อย มันสิเป็นสีทองอยู่คือเก่าบ่ บ่น่าสิเป็นสีทองดอก สวยมาแล้ว เพราะว่าแดดมันแก่ สีมันก็สิเปลี่ยนไป บรรยากาศงามๆ ครับ ธรรมชาติสร้างสรรค์ มาขายข้าวเหนียวหมูปิ้ง ยังบ่ทันมาอยู่ลูกค้า กำลังดังไฟอยู่ครับ กำลังดังไฟ